好，請開始。 啊，無咧。 歹勢啊，𠊎慢到咧。欸，今晡日个天氣當好，𫣆共下來講客家話好無？ 好啊，愛講麼个？ 做得。講摎𫣆生活有關个啊。 摎生活有關个。 做得你先講看啊。聽好哦，若係𫣆無好好守好本分，大家你做你，𠊎做𠊎，只有顧自家，你會仰般呢？ 𠊎知著一定會盡亂。 莫名其妙，滿哪仔屙屙糟糟。 會盡亂，無人情味，又屙屙糟糟啊！ 哎呀，𠊎正經毋敢想啦。 講來聽看啊！ 好啊，比論講著環境个安全，草埔人个菸油味實在盡生趣咧。 著啊，著啊。 有盡多賣食个東西个人，毋過，該菸油會結束過後，𫣆兜拚掃拚到恁久恁累咧。 唉，當艱苦呢。 係啊，所以大家愛做好資源回收，毋好亂丟垃圾。資源回收分四大類。愛做好資源回收有一般垃圾、塑膠類、鐵管仔類、玻璃類。 哦，故所，𫣆兜做毋得亂丟垃圾，有盡多人擲垃圾个樣仔分𠊎看著，實在恁生趣咧。 𠊎知咧，所以大家就愛有好个環保觀念哦。若係地球毋見忒咧，𠊎會盡艱苦。𫣆有好个環保觀念存在哦。 毋過𫣆平常煞無重視佢。 𫣆都有好个環保觀念，共樣正做毋得有這種事情發生哦。 係啊，大家都有好个環保觀念，相信𫣆个生活會越來越好。 𠊎希望地球做得越來越好。𠊎个阿婆摎𠊎愛去淨灘活動，𠊎先走咧。 好啊，𠊎也愛去，𠊎也愛去。 𠊎也愛去。 正來尞。 辛苦大家。 正來尞。 2分47秒。